작별의 3단 콤보 여러분들이 중국에 유학을 가거나 여행을 가서 친구를 사겠어요 만남이 있으면 헤어짐이 있는 법 3단 콤보 첫째 시간 참 빠르구나 시간 꾸어 더 쟌 콰 둘째 헤어지기 아쉽지요 쟌 셉 부 더 리카이 베이징 쟌 셉 부 더 리카이 베이징 물론 베이징만 여러분들이 있는 곳으로 바꾸시면 되죠 세 번째 다시 만날 날이 있겠지 후회 요치 후회 요치 훗날 만날 계약이 있겠지 세 개를 연속해서 써보면 시간 꾸어 더 쟌 콰 워 쟌 셉 부 더 리카이니만 후회 요치 이 세 가지 콤보 사이에 여러분들이 알고 있는 중국어로 애드립을 치시면 됩니다 작별 3단 콤보 끝 이 세 가지 콤보 끝 네